가스가 안 나올 때 대체법, 첫 번째로 요거 확인하고, 요거 밸브, 요거 두 개 밸브 확인하고, 그 다음에 밸브가 가는 구간에 이렇게 해서 꺾이지 않았는지 그런 거 폈다가 다시 감는 거 필요하고, 발로 밟거나 누가 어디 깔려 있지 않은지, 그리고 마지막으로 스위치 고장은 아닌지 확인하면 됩니다. 그리고 메인 밸브 가스가 틀어져 있는지, 시원해. 요거 가스가 남아 있는지 확인하면 됩니다.